జాంబియాలో 66 మంది చిన్నారుల మరణానికి భారత కంపెనీ తయారు చేసిన దగ్గు మందులు కారణమనే అంశంపై విచారణ జరుపుతున్నట్లు ప్రపంచ ఆరోగ్య సంస్థ WHO తెలిపింది. ఆ చిన్నారుల మరణానికి దగ్గు సిరపులే కారణమనే ఖచ్చితమైన నివేదికను WHO అందించలేదని విశ్వసనీయ వర్గాలు వెల్లడించాయి. హర్యానా సోనెపేటలోని మైడెన్ ఫార్మాస్యూటికల్స్ లిమిటెడ్ ఉత్పత్తి చేసిన 4 కలుషితమైన నాణ్యత లేని దగ్గు మందులు జాంబియాలో పిల్లల మరణాలకు కారణమని WHO బుధవారం హెచ్చరించింది. మరోవైపు గాంబియాలో చిన్నారుల మృతికి హర్యానాలో తయారైన 4 దగ్గు మందులు కారణం కావచ్చన్న WHO సూచనతో కేంద్ర ప్రభుత్వం విచారణ ప్రారంభించింది. అయితే ఆ వివరాలను సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ CDSCOకు WHO అందజేయలేదు. CDSCO కూడా ఇప్పటికే హర్యానాలోని రెగ్యులేటరీ అధికారులతో విచారణ చేపట్టింది. ప్రాథమిక విచారణలో మైడెన్ సంస్థ అన్ని అనుమతులను కలిగి ఉందని తేలింది. కానీ WHO పరీక్షించిన మైడెన్ సంస్థకు చెందిన దగ్గు మందుల్లో ఇథిలిన్ గ్లైకాల్ ఉన్నట్లు వెల్లడైంది.